ভাই নি বা, আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। ভাই আছো নি বালা? আল্লায় রাখছইন রে ভাই, বালা। মাশাআল্লাহ। শরীলাত বালা আছে তো, হ্যাঁ? ওই, ভাই রে, তোরে একটা কই, তুই চাইস না করবে। তোরে একটা কই, তুই চাইস না করবে। বড় আশা করি তোর গেছে আইছি। কিতা বা ভাই, বড় আশা করি আইছো। না করার অইলেও তো তুমার ই মাতে না করতাম না। দেখি কও চাই কিতা মাত। ভাই, আমার দুস্তর লগে এগু কইন্যা দেখাত যাইতাম। তুই আমার লগে চল। দুস্তর লগে কইন্যা দেখাত যাইতায় নি? মাই। কেনে ভাই, দুস্তয় বিয়া করতা করিও তো বেহুশ অইলা কেনে? অউ 2 দিন আগে গেল তান বেটি এগু। কিতা করবে, আগর বেটি গুনু বাদ আছে। অত বাদ রে ভাই। ইগু ইদাস বেটি যাচ্ছি। আগর বেটিন বাদুয়া আছিলা নি? ইস, ইস রে বো, তে তো তুমার দুস্ত অখন খাইরা অইরা কিলা বা? ই রোজা মাসো খাইরা অইরা কিলা? কিতা করবো, হে তার টান দিয়া হাত। এ হে, তে তো তুমার দুস্ত খুব বেশি কষ্ট কররা না নি? ওইটা নি তার সীমাহীন কষ্ট। সীমাহীন কষ্ট কররা? ইস, ইস রে বো। এর লাগি তোরে ভাই আর্জেন্ট কইন্যা দেখিলি। এর লাগি আর্জেন্ট কইন্যা দেখিলিরায় নি? ও দেখিলাও রে বো, ঠিক আছে তো। তা যদি তা কষ্ট দেখোস, কান্দিবে। ইস রে বো, তে তো তুমার দুস্ত খুব বেশি কষ্ট কররা না নি? তে আচ্ছা, এগু দেখিলিবায় নে গিয়া, বুঝছো নি? আমি যাইমু অনে লগে। মজবুত বেটি। মজবুত বেটি। কালা নাইলে দলা আনি। মজবুত অইতো। ওই, ওই, মজবুত বেটির দরকার, কালা বা দলা, সুন্দরর দরকার না তে। মানে সুন্দর লাগতো না, মজবুত অইতে অইবো বালা। আমার সাথে আস্তা রাইত দুস্তর পাউটি পাইতো। আমি মায়া করতো। মায়া করতো? পাউটি পাইতো। আর তাই রান্ধিব, তাই খাবাইয়া দিব। তাই রান্ধিব, তাই খাবাইয়া দিব। দুস্তরে? ওই, ওই, ঠিক আছে, ঠিক আছে। তো তাই রান্ধিব, তাই খাবাইয়া দিতে অইবো। দুস্ত পালঙ্গো বওয়া থাকবো, ধরিয়া খাইব আর তাই খাবাইয়া দিব, আয়, আয়, আয়। ও, খাবাইয়া দিবা? ওই, ঠিক আছে। আমার দুস্ত লাগি এগু মজবুত বেটি আনিয়া দিব দেখবে। ওই, ওই, মজবুত বেটি আনিয়া দিও। আস্তা দিন কাম দুস্ত খুশি অইবা। ওই, ওই, দুস্ত খুশি অইবা তুমার। খুশি অইবা। খুশি অইলে দেখবা কিতা করইন। ও, তুমার দুস্ত যদি এশকালো কইন বুলে, কালা বেটি কিতার লাগি আনলায়? অত হক্কলতা আনমু, দুইটা বেটি তো আনমু। দুইটা বেটি। কয়জন আনবায়? দুইটা। দুইজন আনতায় তুমার দুস্তর লাগি? হয়। হিগে রান্ধিয়া দিব, হিগে খাওয়াইব। ও মা, অত সুখী অইতাম তুমার দুস্ত অখন। এগে রান্ধিয়া দিতা আর এগে খাবাইতো নি? হ্যাঁ? ও, তে তো বালা বা। যদি অয় তে এক লগে লই আইমু। যদি অয় তে এক লগে লই আইমু। কান থাকি কইন্যা নি? ওই যাতে এক লগে লই আইবা। তুমিও যাইবা, আমিও যাইমু। নাইলে দুস্তে চলবো। চলি যিবো নি? চলি যিবা নি? এ হে না বা, আমি তো কইছিলাম আরো তুমার দুস্তরে লইয়া যাইতাম গি। উপায় আছে নি? ও একবার গিয়া আমি যে বিয়াখলি করছি। এ ফোন করি কয়, "হ্যালো, আইতায় বা, আমি চলিয়ার।" কিতা কইন? "হ্যালো, আইতায় বা, আমি চলিয়ার।" কইন নি? ইয়া মাবুদ, ফোন দি কইরা নি, তাইন চলি যিরা। কইবে সময় মিঠাই উঠাই নেওয়া লাগবো নি ভাই? মিঠাই উঠাই নেওয়া লাগবো। তে বা মিঠাই নিতায় না নি, মাইনষর বাড়ি যাইতায় কইন্যা দেখাত, মিঠাই নেওয়া লাগবো না নি কুনু? বাইরে গিলা নিতে হকলতার যে দাম, মাছর দাম 250 টাকা। দূর বাবা, তুমি দেখি একটা কও মাছর দাম, তুমি মাছ নিতায় নি মাইনষর বাড়ি যাইতে, তুমি তো নিতায় মিষ্টি মাষ্টি ওটা। মিষ্টির কেজি কত রে ভাই? মিষ্টির কেজি নি? মিষ্টির কেজি তো অখন 250 টাকা। মিষ্টিটার আমি এক কাম করমু, হুন। আলু না দিয়া রে ভাই, বুঝছত নি? চিনি দি মিষ্টির সিরা বানাইয়া, আলুগুন চিনির সিরার মাঝে দিলে তো মিষ্টি অই যিবো। কিতা কও? আলু না, হাঁস চিনির সিরা। একখানো হলে মিষ্টি অই যিবো না নি? কথা লই আছে, এমনি বেটিন্তে কইবা, "বাবা, আলু দিয়াও মিষ্টি বানাইছো নি?" মা, তুমার ইতা মাথাত ইতা বুদ্ধি আয় কান থাকি বা? বাইরে মিষ্টির যে দাম, মিষ্টি নিয়া পারবে নি? কথা দিয়া, আমি দিমু গে। আচ্ছা রে ও ভাই, তুমার লগে আমি যাইতাম, বুঝছো নি? হ্যাঁ? তুমি যদি পারো তে নিও গিয়া, তারা যদি তুমারে মাতুন নিতো না। কুন বেলা যাইতায়? বাইরে তারা ইফতার না করিয়া আইতে দিবা নি? ইফতারর টাইমে যাইমু গি। ও ইফতার টাইমে যাইতায় নি? অতে ভালা অইবো বা। তুমার নেওয়া আলুর মিষ্টি খাইয়া আইবায়, হ্যাঁ? কিতা কও? তে যাই, তে যাই রে বেটা। আচ্ছা তে। আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম।